她乃祝府千金女，抛头露面坐门边，我有心不与她争去，又怕她病死转生成。左思右想，心不宁。 啊，员外，你宁心之间呐，倒不如请卜卦先生来卜个卦，以解疑难。 却也使得。就不问卜卦听乾坤。请卜卦先生进来。 啊，是。有请卜卦先生。员外在上，卜卦人叩见。 请先生一旁坐下。 谢员外。请问员外，有何疑难问卦？ 只因小女想去杭城读书，辞我不允。为此小女逾月终日得了一病。啊，未知吉凶如何，特请先生一卜。 如此待我卜来。哎呀，员外，小姐在家多灾多病啊！啊，出门可以治病消灾，到杭城读书嘛，啊，更是大吉大利。看来还是让小姐出门读书的好。 如此说来，这杭城去得？ 去得。 多谢先生。 多谢爹爹。 你是？ 女儿莺歌呀。你是？ 女儿莺歌。 爹爹。 你竟敢戏弄你父亲！ 爹爹，女儿乔装男子一无破绽，你现在总可让女儿出门读书了吧？ 唉，纵说你乔装男子，哎，鱼目怎能混珠？ 爹爹。 哎呀，员外，小姐她假扮书生，连员外都认不出自己的亲生女儿，以人心之见呐，还是依允小姐出门读书的好。 多嘴！ 爹爹。 英台，想你是个俊才之女，怎能抛头露面远走杭城呢？你。 爹爹，古时有曹大家、蔡文姬，都是一代才女，留名千古。哎，难道孩儿…… 你去！ 哎呀，难道孩儿就由不得他们吗？哎，爹爹，女儿拜见老父亲，恳求爹爹放儿行，杭城读书平生你起来。 爹爹不允，女儿决不起身。 你，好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 ，起来，起来。看女儿立志甚坚，英台真的能成为一代才女。 爹爹。 去。 爹爹答应了。啊？多谢爹爹，多谢爹爹。 哎，好吧，你要允我三件事。 啊，爹爹请讲。 一，除去乔装男子，可不要露出破绽。二，3年约满，务须速归。三，倘若家有要事，一纸家书即速归来。 谢依爹爹，如此女儿去也。女儿去 哎呀，二环，英台，英台，不要忘记把二环取下来，英台。 四舅，前面带路。哎，相公，你看。走了。在下梁山伯，敢问公子尊姓大名？ 啊，不敢不敢，原来是梁相公，请受祝英台一拜。 原来是祝公子，敢问祝公子前往何处？ 啊，前往杭城读书求学。 巧了，山伯也是前往杭城读书求学。 啊？敢问梁公子前往何处去？ 万松书院三章首。妙哉，如此英才，倘能与他同唱三折，岂非山伯大喜？ 巧极了，相公。 啊？ 小姐好端端在家，你提她作甚？啊？哦，我想，要是小姐也能一同出来读书，哦，那就好了。啊？ 敢问祝公子，莫非令妹？ 啊，公子有所不知。在高论，妙在高论。公子红了令人惊，自动桃核称我心。男女同是父母生，女儿也该读书求学问。承蒙公子夸奖。啊，三八旧月，想不到竟遇到良朋益友。啊，祝公子三八并无兄弟姐妹，愿与公子结拜，不知意下如何？这，啊，多谢梁公子。啊，如此敢问祝公子贵庚？啊，应当28。317岁。 有道是长者为兄，幼者为弟。 应当从此有了一位兄长。300从此有了一位贤弟。兄长。贤弟。 贤弟。兄长。 哎，只是你我结拜，何以为证呢？你我旧友，草桥相识，不妨在这草桥上结拜。上那点儿，做个证人。日月山川，万物永息，三八应待，草桥结义，从此以往，拜为兄弟，对天盟誓，无敌为证。诸位，先生已下山，我们何不趁机出去游荡游荡？ 对，今天是观音娘娘生日，山下庙会一定很热闹。 走，我们逛庙会去。 好，我们逛庙会去。 哎，诸位同学。 啊？ 功课尚未完成，怎可擅离书院？待我等将试金里的结果背完再走。 哼！背书，背书，越背越输。你去背吧，我们走了。 哎，你们看，这公子在放菜肴呢。 好，我们放菜肴去。 高山下，流水间，凡松树园。鸟喧鸣，人欢笑。尧舜风转。三年前有英台，草桥结伴。三年来同窗友，携手并肩。三百我苦寒窗，手不释卷。贤弟他心上飞，笑对深夜。凡松园有知音，兄弟情谊。是天作，是人合，此生心双 梁兄，梁兄，你看，菜肴飞起来了。 它飞得好高啊！ 梁兄， 你看它妩媚兰兰，千姿光耀，能端详。你看它寻寻觅觅情意深，欲得知音送衷肠。若有心谁要去，是与人在山老乡。 贤弟，菜肴飞得再高，只要仙儿收拢，总难随风书转，扶摇直上了。啊，好了好了，会考就要到了，你我还是温习功课吧。师生契阔，与子成说。师生契阔，与子成说。执子之手，与子偕老。贤弟，这万松书院山清水秀，风景宜人，真乃读书胜地也。 是啊，再说下去呀，你我两人竟要变成松树了。 哦。 师生契阔，与子成说。 哎，贤弟，你这耳朵上怎么有耳洞啊？啊，贤弟。你我同窗三年整，今日忽见耳环痕。只有女子戴耳环，贤弟呀，你穿着耳朵为何意？ 梁兄你读书不专心，为什么要看来看去看不停？常说我这耳环，提起此事真笑煞人。祝家庄年年有庙会，村人邀我去扮观音。 哦，原来如此。 梁兄若是再催你，我是要…… 你要生气了？ 哼。 哦，愚兄不说就是。贤弟，我俩还是读书人。师生契阔，与子成说。执子之手，与子偕老。 梁兄。 啊？ 这首诗我是记住了，还请梁兄一解诗中之意。 啊，贤弟，这可是一首千古好诗啊。契乃聚，阔为离。以心相许的两个人，无论生死聚散，仍紧紧拉住彼此之手，直到地老天荒。 仍紧紧拉住彼此之手，直到地老天荒。贤弟，读书了。贤弟，读书了。 啊，啊，啊，啊！英台有些困倦，歇息一会再办吧。 啊，四舅，端水来。 哎呀，梁兄，英台不过想小歇一会。 小歇也要恪守规矩。啊？兄弟同榻三年整，宗主严把规矩定。一碗清水中间放，两边各自睡安稳。若是谁把清水翻，安归刑罚要分明。安归刑罚要分明。梁兄啊，承蒙你三年多关心。愚兄我理该来照应。贤弟小歇片刻，愚兄一旁温空去了。小歇之后，好好温习。 知道了，多谢梁兄。公子，公子，师母来了。 英台啊！ 师母。 英台啊，你爹爹又有书信来了，看来家中有事，明日一早你就回去吧。 这……啊，师母，是…… 啊，莫非还有什么难言之隐？ 师母，我与梁兄草桥结义，我与梁兄同闯山寨，我与梁…… 这个我早已知道了呀。 唉，师母。英台乃是乔装，改扮。 师母我啊，早已明白了。 啊？啊，师母，你早就明白了。 你呀。 师母。出门来。门前喜鹊成双对，从来喜鹊报喜讯。恭喜贤弟一路平安，一路平安把家归。配鸳鸯，配鸳鸯，可惜你英台不是女红妆啊。愚兄明明是男子汉，你不该将我比女人。走吧。穿竹林，过石塘，前面到了观音堂。观音大士眉来照，我与你两兄来拜堂。贤弟越说越荒唐，两个男儿怎拜堂啊？走吧。两兄。促成两兄情谊深，登山涉水送我行，常言道送君千里终须别，请两兄在此来不转回程。与贤弟草桥结伴情谊深，让愚兄送你早知女婿未婚配，今日相问为何来？ 要是你两兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，大为之千金是哪一呀喂？ 啊？哎呀，谁是我家小九妹，未知你两兄可喜爱。 九妹与你可相像？ 她颦貌寿相我应对。 如此多谢贤弟来玉成。 两兄你莫乔装，贤弟，珍重。 两兄，受此一别。三伯，三伯。 啊，师母。 我看你心绪不宁，所为何事啊？ 想是弟子思念家乡了吧？ 我有一事正想问你。 啊，师母请讲。 英台下山，曾约你前去探望，你为何迟迟不去呀？ 师母，待三伯学业完成，定去探望英台贤弟。 三伯。 英台他与你同唱三场哉，我问你，他是男儿还是女裙钗？ 师母你今天好奇怪，问男问女为何来？ 他临行有言唇相托，托我替他做大媒。听得就是玉扇坠。 但不知贤弟他要娶谁？ 哎呀，三伯呀，三伯！ 英台原是女子扮。 啊？什么？师母，你说什么？ 喏。 英台是个女的。 哎，这可是真的。 如此说来，英台就是九妹，九妹就是英台，英台就是九妹，九妹就是英台。怪不得你让我牵肠挂肚，三番五次相思相念。却原来，他自己做媒，自己配。四舅， 哎。 拿笔砚来。四舅，你知晓吗？祝公子是个女的。 三伯，既有婚约，理应前去求亲，明日一早下山去吧。 多谢师母。 祝公子是个女的？师母， 啊？ 那银心呢？ 木头，银心自然也是个女的。 相公，相公！ 11、12天换了，谁先出家盖山腰。儿啊，今日马家送来聘礼，祝福门第平添了光彩，能攀得如此乘龙快婿，儿啊，这是你的福分呐。 女儿不嫁。 为何不嫁？ 儿愿侍奉爹爹，终老一生。 儿啊，为父何尝舍得离开你？怎奈女大当嫁呀。 女儿不配。 马文才乃是太守之子，你乃堂堂祝府千金，门当户对，哎，怎也不配。莫非你在杭城读书时节，银心？ 啊？ 你陪小姐在杭城读书三载，做了些什么？讲。 员外，我…… 银心，但讲无妨。 哎。小姐在杭城读书三载，遇见了会稽梁山伯相公。义结金兰，形影不离，三载同窗，情深意长。18里送别长亭，小姐唤。小姐唤金口须举眉。 放肆，息怒，求爹爹念女儿长亭清叙。 狐媚无凭，做事不端。 爹爹，以师母为媒，玉扇坠为聘，于理无亏。 马家乃是簪缨世家，法律门庭。 爹爹，两家虽则贫寒，也是清白人家。 英台你大胆！岂不知三从四德，乃是天经地义。你若执迷不悟，胡作非为，不但有失门楣，也为礼法所不容。哎，为父平生哪一件事不依从于你啊？唯有婚姻大事，非同儿戏。 爹。 英台，为父有约在先，岂能出尔反尔？你可知为父的心吗？为父将你许配马家，是万难更改了。 员外，梁山伯，梁公子，求见。 女儿，你说见是不见？ 我与梁兄已结缣兰，同窗三载，今日他远道来访，岂可不见？ 好吧，念你与梁山伯之义，就容你一见。你要好好劝他另娶淑女。别忘了，你已是马家的人了。银心， 哎。 有请梁山伯。 有请梁公子。 英台，英台！祝仁伯，小侄拜见。 贤侄远道而来，是我未曾远迎。 山伯冒昧登门，还望仁伯大人见谅啊。 英台啊，你与山伯乃是结拜兄妹，你要好好款待，不得有半点怠慢。贤侄，恕不奉陪。 啊。 梁兄。 英台。 梁兄。想起了数月前，樊松书院，为兄我看见了你的二婉儿，如今见你恍然梦见，英台，读书时节，你我兄弟相称，今日我该称你贤弟，还是？ 如今不妨改称兄妹。 哎，英台，贤妹。英台，琴瑟无妨。 梁兄。 哎。 自英台回家以后， 啊。 爹爹做主，欲将我许配马家了。 马家？马？ 马太守之子，马英台，英台！想起了你在长亭寺许媒，你说道家中有个小九妹，既然九妹就是你，你为何又许马文才？ 梁兄啊，难道你小妹心事尚不知？我情愿嫁与马文才啊，怎奈是爹爹死了，父女情不肯把马嫁。请来退。 你爹爹不肯把亲退，我两家花轿先来抬，旁人请来老师傅，祝家厅上坐起来，聘的就是玉扇坠，难道不能夫妻配？ 玉蝴蝶，玉扇坠，蝴蝶不应成双对，岂知你我是主子夫人当他是姘妹。 纵然是夫人当他是姘妹，我也要与你生生世世两相随。也没有你我山盟海誓情意在。梁山伯我定要娶你，祝英台。你父真可欺贫爱富，就因马家有财有势，便可拆散你我姻缘。倘若他们再不应允，我就一纸状子告到公堂。 梁兄，爹爹他此意已决，马家有财有势，你告他何用？梁兄，是爹爹收了马家礼，应了马家酒，允了马家媒，不退马家亲。梁兄。贤妹，想你我草桥相识，以蝶为枕，义结金兰。万松书院，三载同窗，情深意长。18里相送，贤妹你按序婚配，愚兄我却梦东憾南。是师母道破天机，愚兄我一路狂奔来到祝福，迎娶九妹。想不到，祝福马家已结联姻，贤妹你已许他人。怪只怪愚兄憾淡愚笨，不识君长，是愚兄枉待了贤妹的一片爱意真情，是愚兄对不起你。贤妹，愚兄想你。既然如此，愚兄告辞了。死生契阔，义子成圣，执子之手，与子偕老。贤妹，这死莫非是你泣血而诉？ 良兄，这死莫非是你恕我而定？良兄！ 与子成。我愿你裙馔假扮读书郎，年纪轻来草桥旁。我愿你书缘酒缘是逍遥，高山流水共惆怅。我愿你。偕老儿时泣血泪，还寄折扇赠兄长。我愿你爱你更思你，痛你恋你更想你，此一刻悲愿交织我痛断肝肠。也没了你乔装难改红颜名。自许姻缘成梦想，你深情芳菲难舒展，无情的手呀，将那收回的彩霞折翅膀，折翅膀。执子之手难牵手，与子偕老成虚幻。也没呀，莫怨你我无姻缘，从此生死各一方。莫怨兄长抛离去，命断鸟山身先亡。此生有意相随你。生死聚散地老天荒，生死聚散地老天荒。女兄我折扇无花，折扇无花无生且苦，与子成说，执子之手，与子偕老。英台啊，生死不能复生。啊！